여름방학을 코앞에 둔 어느 날, 우리는 낡은 아파트를 떠나 꿈에 그리던 새 집으로 이사를 가게 됐어. 새 집, 여름방학 온통 설레는 단어들 뿐이었지. 이삿짐 정리가 어느 정도 끝나고 며칠 뒤, 엄마랑 여동생은 새 집 분위기를 좀 바꿔보겠다며 다이소에 간다고 나섰어. 나는 신났지. 엄마랑 동생이 나가자마자 잽싸게 컴퓨터를 켜고 게임 삼매경에 빠졌으니까. 그때 한창 유튜브에서 도티님 영상을 볼 때였고, 폰으로는 프리파이어라는 배틀로얄 짝퉁 게임을 정신없이 하던 시기였어. 엄마랑 동생이 집을 나선 후 완벽한 자유를 만끽하며 게임에 열중하고 있었는데 갑자기 정적을 찢는 날카로운 소리가 들려온 거야. 착! 거실 뒤편 피아노랑 컴퓨터가 놓인 공용방에서 들려오는 소리였어. 누가 볼펜으로 책상을 탁 하고 찍는 듯한 꽤나 날카로운 소리였지. 뭐지? 처음엔 대수롭지 않게 생각했어. 새 집이라 낯선 소리가 들릴 수도 있으니까. 그런데 신기하게도 그 착 하는 소리가 정확히 같은 위치에서 정확히 같은 간격으로 계속해서 반복되는 거야. 착, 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 착. 볼펜이 굴러 떨어지는 소리도 아니었어. 분명히 누군가가 볼펜을 쥐고 일부러 책상 옆면을 탁, 탁 내리치는 듯한 인위적인 소리였지. 소름이 쫙 돋았어. 온몸에 닭살이 돋고 심장이 쿵쾅거리는 게 느껴졌지. 나는 그대로 굳어버린 채 숨소리조차 제대로 낼 수 없었어. 공포에 질린 어린아이처럼 눈물이 핑 돌기 시작했지. 엄마, 울먹이며 폰을 들고 엄마에게 전화를 걸었어. 하지만 제대로 말이 나올 리 없었지. 나는 울먹이는 목소리로 끊임없이 엄마, 신음처럼 뱉어낼 뿐이었어. 엄마는 갑자기 울기 시작하는 나 때문에 깜짝 놀랐는지 다급하게 우영아, 왜 그래? 무슨 일이야? 소리쳤지. 하지만 공포에 질린 나는 그저 울음 섞인 목소리로 무서워. 집 무서워. 같은 말만 되풀이할 뿐이었어. 엄마는 내가 제대로 말도 못하고 계속 우니까 집에 강도라도 든 줄 알고 혼비백산에서 택시를 타고 집으로 달려왔다고 했어. 현관문이 열리고 엄마의 다급한 목소리가 들려왔어. 우영아, 괜찮아. 엄마 왔어. 엄마는 숨을 헐떡이며 나를 와락 껴안았지. 그제야 겨우 안도감이 밀려왔지만 여전히 공포는 뼛속까지 스며들어 있는 듯했어. 엄마 품에 안겨 엉엉 울면서 공용방에서 들린 볼펜 소리에 대해 더듬더듬 설명했어. 엄마는 처음엔 내 말을 믿지 않았어. 내가 잘못 들은 거겠지. 새 집이라서 그래. 했지만 계속해서 울먹이는 나를 보며 혹시나 하는 마음에 공용방으로 향했지. 엄마가 조심스럽게 공용방 문을 열고 들어가는 순간 나는 등골이 서늘해지는 듯한 섬뜩한 기분을 느꼈어. 마치 누군가가 공용방 안에서 우리를 지켜보고 있는 듯한 기분이었지. 특히 등 뒤 바로 옆 통수가 차가운 시선에 꿰뚫리는 듯 소름 끼치도록 따가웠어. 엄마는 공용방을 샅샅이 훑어봤지만 당연히 아무것도 찾을 수 없었지. 볼펜은커녕 먼지 한 톨 없는 깨끗한 방이었어. 엄마는 여전히 의아한 표정이었지만 나를 안심시키려는 듯 아무것도 없잖아. 내가 너무 예민해서 그래. 이제 괜찮아. 하며 나를 다독였어. 그렇게 첫 번째 사건은 일단락되었지만 그날 이후로 내가 집에 혼자 남겨지는 게 너무나 무서워졌어. 신기하게도 엄마나 동생이 집에 있을 때는 괜찮았는데 희한하게 나 혼자 집에 있을 때면 어김없이 그 공용방에서 섬뜩한 소리가 들려오기 시작했어. 볼펜 소리는 더 이상 들리지 않았지만 대신 정체를 알 수 없는 부스럭거리는 소리, 뭔가가 툭 하고 떨어지는 소리 같은 더욱 애매하고 불쾌한 소음들이 끊임없이 들려왔지. 그 소리들은 마치 텅 빈 공용방 안에서 보이지 않는 무언가가 끊임없이 움직이고 있는 듯한 기분 나쁜 상상력을 자극했어. 몇 달 후 추석을 앞두고 온 가족이 새 집으로 모이기로 했어. 가족들이 모이기 전날 사촌 막내 여동생이 우리 집에 먼저 놀러 왔어. 나랑 동갑이라 금세 친해져서 밤늦도록 신나게 놀았지. 문제는 바로 다음날 아침에 터졌어. 이모네보다 먼저 삼촌네 가족이 우리 집에 도착해서 새 집 구경을 시켜드리는데 삼촌이 갑자기 심각한 표정으로 공용방을 빤히 쳐다보는 거야. 삼촌은 예전부터 귀신을 자주 본다고 했었거든. 나는 순간 등골이 오싹해졌지. 삼촌은 굳은 얼굴로 공용방 문을 열고 천천히 방 안으로 들어갔어.
그러더니 팔뚝을 쓱쓱 문지르더니 여기 소름 돋네. 하는 거야. 나는 설마 했던 불안감이 현실로 다가오는 것을 느꼈어. 삼촌은 방 안에서 몇 걸음 왔다 갔다 하더니 팔뚝을 보여주며 소름 돋았다고 했어. 신기하게도 정말 삼촌 팔뚝에는 닭살이 오소소 돋아 있었지. 더욱 놀라운 건 삼촌이 방에서 문 밖으로 나오자마자 언제 그랬냐는 듯 닭살이 거짓말처럼 싹 사라지는 거야. 눈앞에서 벌어지는 기이한 현상에 나는 그대로 얼어붙어 버렸어. 온몸에 털이 쭉 뼛서고 입이 바싹 마르는 듯 했지. 삼촌은 심각한 표정으로 말했어. 여기 뭔가 있어. 기운이 안 좋아. 삼촌 말로는 귀신 같은 존재들이 액자 뒤에 잘 숨는다고 하더라고. 소름 돋게도 그 공용방에는 온 가족 액자들이 벽 한 면을 가득 채우고 있었어. 액자 속에서 우리 가족들을 향해 웃고 있는 낯익은 얼굴들이 왠지 모르게 섬뜩하게 느껴졌지. 그때 갑자기 옆에서 동생이 엉엉 울기 시작했어. 나는 또 무슨 일인가 싶어 깜짝 놀랐지. 혹시 동생도 뭔가 느낀 걸까? 무서워서 우는 건가? 걱정스러운 마음에 동생에게 다가가 물었어. 왜 그래? 어디 아파? 동생은 울먹이는 목소리로 흑흑. 사촌 언니 장난감 말을 제대로 잊지 못하는 거야. 알고 보니 사촌 여동생에게 장난감을 주기로 약속했는데 막상 주려니 아까워서 억지로 떼를 쓰는 거였어. 순간 긴장했던 분위기가 와르르 무너지는 듯 했지. 나는 허탈한 웃음을 터뜨렸고 삼촌도 멋쩍은 표정으로 웃으며 별일 아니네. 내가 너무 예민했나? 하며 농담을 던졌어. 그 후로 신기하게도 공용방에서 들리던 소리는 점점 잦아들더니 어느 순간부터 완전히 사라졌어. 이사 온 후 몇 달 동안 나를 괴롭히던 섬뜩한 공포는 마치 거짓말처럼 그렇게 조용히 끝이 난 거야. 하지만 그때 겪었던 공포는 내 인생에서 가장 무서웠던 기억으로 오랫동안 트라우마처럼 남아있었지. 그 당시에는 정말 집에 혼자 있는 게 너무나 무서워서 엄마, 아빠 퇴근할 때까지 현관문 앞에서 쪼그려 앉아 온 가족이 돌아오기만을 기다리곤 했으니까. 한 번은 몸살 때문에 학교에서 조퇴를 했던 날이었어. 하필이면 폰을 집에 두고 오는 바람에 조퇴하고 집에 가서 부모님께 연락을 드려야 했는데 도저히 혼자 집에 들어갈 엄두가 안 나는 거야. 그 텅 빈 집, 그 공용방 떠올리기만 해도 온몸에 소름이 돋았지. 결국 집에는 차마 들어가지 못하고 동네를 하염없이 배회했어. 그러다 마침 해외여행에서 막 돌아온 같은 반 여자애를 우연히 만났어. 나는 마치 구세주를 만난 것처럼 그 여자애를 붙잡고 집에 가기 싫다고 징징거렸지. 여자애는 어이없어 했지만 결국 나와 함께 동네를 어슬렁거리며 놀아줬어. 얼마나 시간이 흘렀을까? 갑자기 저 멀리서 엄마 아빠가 잔뜩 화가 난 얼굴로 뛰어오는 게 보이는 거야. 알고 보니 내가 조퇴했는데 연락도 없고 집에 가봤더니 텅 비어 있어서 온 동네를 발칵 뒤집고 나를 찾아 헤매고 계셨던 거야. 부모님은 불같이 화를 내며 왜 조퇴했는데 집에 안 가고 맘대로 돌아다니냐? 고 호통을 치셨지. 나는 울먹이며 집에 혼자 있기 무서워서 그랬어요. 라고 더듬거리며 말했어. 자초지종을 들은 부모님은 처음에는 황당해하는 듯 했지만 이내 예전에 공용방에서 있었던 일을 떠올리셨는지 더 이상 화를 내지 않으시고 긴 한숨을 내쉬며 알았다라고 나지막이 말씀하셨어. 그 짧은 한마디에 나는 왠지 모를 안도감과 함께 씁쓸한 기분을 느꼈지. 그 공포는 그렇게 쉽게 잊혀지지 않을 내 어린 시절의 깊은 그림자처럼 마음속에 드리워져 있었으니까.